봐. 우리가 너무 당연하게 먹는 음식 중에는 냉장고에 하루만 있어도 독이 되는 음식들이 있다는 걸 알고 계세요? 냉장고에 넣어뒀다가 다음날 꺼내보면 독이 될 수 있다고 해. 그 중에는 생선과 해산물, 식초와 감자, 그리고 밥까지도 있어. 생선이나 해산물은 냉장보다는 냉동이 더 안전해. 식초는 방치하다가 썩은 거 쓰면 위험하고, 감자는 차갑게 하면 성분이 변질돼 독이 될 수 있다고 해. 밥도 오래된 밥은 곰팡이가 생겨나서 위험해. 이런 건 꼭 주의해서 관리해야겠죠. 아무 생각 없이 먹다가 애먹는 건 진짜 싫잖아. 함부로 대충 하지 말고 조심조심해야 해.